ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីណិចរួមជាមួយសហការីសូមគោរពនិងជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃអង្គារ6កើតខែអាសត់ឆ្នាំរកាណបស័កពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី26ខែកញ្ញាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស The Roomian ក្រុមមេធាវីរបស់លោកកឹមសុខាដើរចេញពីបន្ទប់សាវនាកាដោយសាលាឧទ្ធរមិនបានបញ្ជូនកូនក្តីរបស់ពួកគេចូលក្នុងសាវនាកាអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីនរណាជាឃាតកររាជខ្មែរភាគទី38ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនេះនៅបានស្ដាប់នៅនាទីឈ្មោះទៅកាន់សច្ចធម៌សង្គមស្ដីអំពីមនុស្សធ្វើអ្វីៗសុទ្ធសឹងបម្រើឲ្យការយល់របស់ខ្លួនភាគទី2ដែលជាភាគបញ្ចប់ជាអលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានក្រុមមេធាវីរបស់លោកកឹមសុខាដើរចេញពីបន្ទប់សាវនាកាដោយសាលាឧទ្ធរមិនបានបញ្ជូនកូនក្តីរបស់ពួកគេចូលក្នុងសាវនាកាលោកសុកសានរាយការណ៍ជូននៅព័ត៌មាននេះសហមេធាវីចំនួន6រូបដែលការពីក្តីឲ្យមេបកប្រឆាំងលោកកឹមសុខាបានសម្រេចដើរចេញពីបន្ទប់សាវនាកានៃសាលាធរនៅព្រឹកនេះដោយថាករណីនេះគឺជំទាស់ទៅនឹងនីតិវិធីរបស់តុលាការជាន់ខ្ពស់មួយនេះដែលមិនបានបញ្ជូនកូនក្តីរបស់ពួកគេចូលក្នុងសាវនាកាដើម្បីសួរដេញដោលជាក្រុមស៊ើបសួរនៅសាលាដំបងរាជធានីភ្នំពេញបានបង្កប់ឲ្យឃុំខ្លួនលោកកឹមសុខាទាំងមានអភ័យឯកសិទ្ធិសភានៅពន្ធនាគារត្រពាំងប្លង់ខេត្តត្បូងឃ្មុំកាលពីដើមខែកញ្ញានេះដោយចោទថាមានទុកបាត់ជាតិករណីនេះក្រុមមេធាវីកាពីក្តីលោកកឹមសុខាបានប្តឹងជំទាស់ទៅសាលាធរដោយថាការបង្គាប់ឲ្យឃុំខ្លួនរបស់ចៅក្រមស៊ើបសួរនៅសាលាដំបងបានរំលោភអភ័យឯកសិទ្ធិសភាប៉ុន្តែនៅក្នុងសវនាកាសួរដេញដោលនៅសាលាធរនាព្រឹកថ្ងៃទី26ខែកញ្ញានេះគេមិនឃើញមានវត្តមានលោកកឹមសុខាដែលជាជនត្រីចោលនោះទេដោយសមត្ថកិច្ចពាក់ព័ន្ធអះអាងថាការមិនបានបញ្ជូនលោកកឹមសុខាមកសវនាកាដោយសារបារម្ភពីសន្តិសុខសង្គមមេធាវីមួយរូបគឺលោកហែមសុជាតិដែលការពីលោកកឹមសុខាបានថ្លែងប្រាប់អ្នកសារព័ត៌មានក្រោយពីដើរចេញពីបន្ទប់សវនាកាថាដំណាក់កាលសភាស៊ើបសួរនៃសាលាធរចៅក្រមអះអាងថាមិនតម្រូវឲ្យមានវត្តមានជនត្រូវចោទទេដោយថាខ្លាចអសន្តិសុខសង្គមករណីនេះលោកហែមសុជាតិមានប្រសាសន៍ថាសភាស៊ើបសួរសម្រាប់បន្តនីតិវិធីបើទោះជាក្រមមេធាវីការពារក្តីឲ្យលោកកឹមសុខាបានដើរចេញពីបន្ទប់សវនាកាក៏ដោយលោកហែមសុជាតិយល់ថាការសម្រេចបន្តនីតិវិធីរបស់សាលាធរជាការរំលោភច្បាប់និងធ្វើឲ្យមានភាពអយុត្តិធម៌ដល់កូនក្តីទោះជាយ៉ាងណាមេធាវីហែមសុជាតិអះអាងទៀតថាលោកនឹងពិភាក្សាជាមួយក្រុមមេធាវីដើម្បីរៀបចំឯកសារប្តឹងសារទប់ទៅតុលាការកំពូលដើម្បីជំទាស់ទៅនឹងនីតិវិធីរបស់សាលាធរបន្តទៀតប៉ុន្តែលោកមិនបានបញ្ជាក់ពីពេលវេលាច្បាស់លាស់នោះទេបើទោះជារដ្ឋាភិបាលអះអាងថាការចាប់ខ្លួនលោកកឹមសុខាជាវិធានការច្បាប់ក៏ដោយប៉ុន្តែសហគមន៍អន្តរជាតិដែលប្រកាន់លទ្ធិប្រជាធិបតេយ្យមានសហភាពអឺរ៉ុបបារាំងនិងសហរដ្ឋអាមេរិកផងនោះបានហៅចំណាត់ការការចាប់ខ្លួននេះថាជាការគម្រាមកំហែងផ្នែកនយោបាយខ្ញុំសុកសានវត្ថុខ្មែរប៉ុស KPR រាយការណ៍ពីភ្នំពេញ
ស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍លោកអ្នកនឹងដឹងពីព្រឹត្តិការណ៍ថ្មីៗស្ដីពីទស្សនៈយុវជនសង្គមនិងនយោបាយនៅកម្ពុជា ចាស់ព័ត៌មានដែលរៀបរៀងដោយនាងខ្ញុំនាពេលនេះសូមចាប់តែត្រឹមប៉ុណ្ណេះ ចាលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីនរណាជាគិតករីខ្មែរភាគទី38ក្នុងពិធីបើកវគ្គរៀនសូត្រនោះពលពតបានចំណាយពេលពេញមួយថ្ងៃក្នុងការសិក្សាវែកញែកពីនយោបាយនិងមេធាវីសង្គមវណ្ណៈនៃចលនាតស៊ូត្រីភាគីដែលរួមជាមួយពួកមិនមែនកុម្មុយនីសពលពតបានបង្រៀនថា ការដែលខ្មែរក្រហមព្រមចូលរួមជាមួយពួកមិនមែនកុម្មុយនីសក្នុងគោលដៅប្រមូលយកការគ្រប់គ្រងនយោបាយពីរាជខ្មែរក្នុងស្រុកនិងការគ្រប់គ្រងផ្លូវទូតពីអន្តរជាតិថ្មីបើមានការប្រែប្រួលគោលជំហរនយោបាយខ្លះដោយពួកបដិវត្តន៍ជួបប្រទេសជាមួយពួកចក្រពត្តិនិងសក្តិភូមិក៏ដោយតែទោះជាយ៉ាងណាក៏ដោយពលពតបានព្រមានក្រៅរំលឹកពួកសិស្សវិថាឲ្យរក្សានៅសភាពដើមហើយរស់នៅដោយទន្ទឹងជាប់ជានិច្ចថានយោបាយបានផ្លាស់ប្ដូរតែពួកយើង នៅតែមានចិត្តគំនិតដដែលថែមពីលើនេះទៀតពលពតបានធានាដល់ពួកមេកងមេគណៈដឹកនាំវិថាថ្វីបើប៉ុស្សំខាន់ខាងការទូតត្រូវពួកមិនមែនកុម្មុយនីសកាន់កាប់ក៏ដោយក៏ពួកខ្មែរក្រហមនៅតែជាកម្លាំងតបដឹកខ្លាំងជាងគេក្នុងចលនាតស៊ូចម្រុះសម្ដេចសីហនុជាប្រធានតែគ្មានអំណាចប្រៀបដូចសម្បកគ្រោកអញ្ចឹងឯពួកយើងវិញជាខ្លាចផ្លាយក្រូចនោះសីហនុនិងពិភពលោកខាងក្រៅមិនមានទស្សនៈភាពដូចនេះទេប៉ុន្តែ សមាមិត្តទាំងអស់គ្នាមិនត្រូវសង្ស័យសោះឡើយថាគឺពួកយើងនេះហើយដែលមាននីតិជាមេដឹកនាំពិតៗក្នុងការវាយប្រយុទ្ធរំដោះជាតិនេះក្នុងការបើកវគ្គសិក្សារៀនសូត្រនេះពលពតបានសួរដល់សិស្សជាគណៈដឹកនាំខ្មែរក្រហមថាតើយើងត្រូវធ្វើយ៉ាងណាដើម្បីឲ្យប្រជាជនគាំទ្រយើង ពួកគណៈមេកងជាច្រើនបានឆ្លើយថាឲ្យលើកយកអំពើពុករលួយរបស់ក្រុមមិនមែនកុម្មុយនីសមកនិយាយហើយបង្ហាញពីសកម្មភាពស្នេហាជាតិរបស់ពួកខ្មែរក្រហមខ្លះទៀតលើកអំពីបញ្ហាសេដ្ឋកិច្ចថាត្រូវរៀបចំឲ្យប្រជាជនបង្កបង្កើនផលស្រូវឲ្យបានច្រើនតែពលពតនៅតែមិនពេញចិត្តលើចម្លើយទាំងនោះពេលនោះមានមេកងវានៅក្នុងជួរក្រោយម្នាក់លើកដៃឆ្លើយថា យើងត្រូវដាក់ខ្លួនឲ្យទាបស្មើនឹងប្រជាជនដែលក្រីក្រជាងគេបន្ទាប់មកប្រជាជនក៏នឹងមកផ្ដុំគាំទ្រពួកយើងនិងស្រឡាញ់យើងពលពតបានឆ្លើយយ៉ាងពេញចិត្តថាត្រូវណាស់ត្រូវណាស់នៅក្នុងថ្នាក់វគ្គរៀនសូត្រនោះពលពតបានថ្កោលទោសពួកភ្នាក់ងារវៀតណាមក្បាលយួនខ្លួនខ្មែរថាបានធ្វើវិធានសាសនាដល់បដិវត្តន៍ ជាភិជាច្រើនក្នុងការសម្លាប់រង្គាលពលពតបានសារភាពថាការដែលអង្គការបញ្ជាឲ្យសម្លាប់ពួកអ្នកនយោបាយនិងមេបញ្ជាការកងទ័ពសាធារណរដ្ឋខ្មែរក្នុងឆ្នាំ 1975 នោះព្រោះពួកគេប្រឡាក់ជោកជាំដោយគំនិតចក្រពត្តិហើយពលពតបានរំលឹកពីមេដឹកនាំខ្មែរក្រហមក្មេងៗដែលបានអនុវត្តទ្រឹស្ដីបដិវត្តន៍ដែលខាតពេកនិងព្រមានឈប់ឲ្យធ្វើកំហុសដដែលនោះទៀតនៅពេលបញ្ចប់ បិទវគ្គរៀនសូត្រនោះពលពតបានថ្លែងសន្ទរកថាដែលធ្វើឲ្យពួកសិស្ខគណៈមេបញ្ជាការវីរៈសេនាស្រក់ទឹកភ្នែកនិងសម្ដែងការបដិញ្ញាចិត្តតស៊ូប្រយុទ្ធរហូតដំណក់ឈាមចុងក្រោយបង្អស់ដោយអ្នកនិពន្ធបានលើកសម្ដីនោះមកសរសេរត្រង់ទំព័រ 203 ថាខ្ញុំមានសេចក្តីសោកស្ដាយណាស់ដែលសមាមិត្តទាំងអស់មិនទាន់យល់ឲ្យបានដល់ជម្រៅ ខ្ញុំសោកស្ដាយណាស់ដែលក្រុមតស៊ូដតីទៀតនឹងកាន់តែមានកម្លាំងទោះបីខ្ញុំកាន់តែចាស់នឹងត្រូវចូលនិវត្តន៍ក៏ដោយក៏ខ្ញុំត្រូវតែខំប្រឹងឲ្យអស់សមត្ថភាពដើម្បីកសាងសមត្ថភាពកុំមើលងាយខ្លួនថាសមត្ថភាពទៅមិនរួចតែត្រូវប្រុងប្រយ័ត្នជានិច្ចចំពោះភាពតោះតើយនិងលក្ខការជានិច្ចតើក្រុមដែលតាំងខ្លួនជាខ្មែរសេរីស្រឡាញ់សេរីភាពយុត្តិធម៌នោះមានការបដិញ្ញាតាំងចិត្ត ឲ្យបានមួយភៀកនៃក្រុមឃាតករនេះទេតាមសម្ដីហួតអូនហេងនៅក្រចេះសັບថ្ងៃរស់នៅរដ្ឋកាលីហ្វ័រញ៉ាបាននិយាយថាលោកឆនឬតាយ៉េនៅកំពង់ចាមសម័យយួនយកស្រុកខ្មែរបានត្រូវគេប្តឹងចោទប្តឹងយួនថាជាខ្មែរក្រហមគាត់កំពុងតែដេកអង្រឹងក្រោមផ្ទះស្រាប់តែមានពួកទាហានយួនមួយក្រុមចុះពីរថយន្តដើរសំដៅមករកគាត់ គាត់ឃើញដូច្នេះក៏នឹកថាយួនច្បាស់ជាមករកចាប់គាត់ជាមុំខានក៏កំសៀកខ្លួនកិច្ចទៅក្រៅផ្ទះ
ตีหินยวนก็ดังจับบันดาลชโมชอนหรือตาแยะบานรถโจเปรย์เตอรูนเนจิมวยปุ๊กขมายกระห้องหายบ้านเฟอร์เมย์บัญชีกากองวิรเซนาเกฮาท้าตาชอนตาจีวันนะขนงจูขมายกระห้องหดโอนเฮงบานรมลักสำใดตาชอนท่าระบอบนี้ เนื้อตะกับสำหรับดอกดายคือเมนกายปลายต่อแต่ซอปรูตรุสได้กระห้อมดัดคาดบานใจท่าเตอร์ตายสำหรับดำใบอ้อยมนุคล้ายหนึ่งกรบตามตึกดาวระบอองกาคอมมิวนิสต์หนึ่งดำใบอับบ้านการกับอำนาจต่อตะไงมุกตีดบาเมียนดำนอสไลสันเตพีปรุยเนสโรคไม้ตายขมีนการจัดแจงกัดโต๊ะบอลขมายกระห้อมเตนุขนงระยะเปลวแหวนในเปอนาโกดขนงเปดปูอัญญาทอขมายมาเนะมาเนะคำโบมคำปุกรุลุยสรองดาวนุบอลขมายกระห้อมก่อนหนึ่งประมูลยกเนื้อกากวมตรอปีปัญชีเรียกขมายหมกเวง ไฮกระซับยกอำนาจหมกเวงตีดจีมันคานตายขนงเนียมขมายเสยมวยเซนตีดมันแมนขนงเนียมขมายกระห้องดาดานิเตจ่าอัตบัตจำเนตดังตูเตอร์ดาลงในนิ่งเติบตะบันสดับเนียเปนี้สมสเลตตรมนิสันสมลงในนิ้งรงจ้ำตามดานสดับเนตไงสายจีบรรตอตีด เนตีปูตะการสัจจะทอสังคมจะสำหรับจงมาจับในการปฏิบัติสายระบอบวิชุกมาปองเนตไงนี้โลกในนี้ในบันสดับหนึ่งเนติปูตะการสัจจะทอสังคมสดายมปีมนุษย์เทวเวไว้สดสังบำราอากาโยระบักล้วนผีบรรจับจะสำหรับในที่นี้ ส่วนดังดาวได้ลูกสวรรค์ทีตะการลูกพวงสารดิฉันแอสโซมอันลงในเนียงกัญญาตามดันสตับโดยตะเตอร์ลูกทัศน์ทรงกัดไหลหนึ่งติดแต่การจำนำแบบนึงตุ่มลบแบบนึงโดยเชื่อตราจราดได้บัตรชนะนึงกองพรชนะในกองใส่ชนะนี่กิมเอาโยคนี้แบบโยเตอร์เมียนปัญหาโดยเชื่อการเมียนจังไรไอ้เจ้าเบอร์เซนต์ปุ่ยนี้ขมายนั่งกอดท่าการหลงอ้อสตับเพิ่งเลยอาจารย์โยจังเมียนกองเมียนมีการเลยแหลกเนี้ยการใบบักเนี้ยการชูปกายเนี้ยเฮ้ย พี่นายตำเมียนยังโดยเฉลี่ยก็ทำเหมือนนุ๊กท้าวิเชตท้าปอนท้ายยื่นกบท้ายื่นกูไปจะเลือกไว้ในสัจจะทอเว้ยยื่นบุญเรียนจนจิตระบอยยื่นไอสกอลเอาไว้ในจิตสัจจะทอเว้ยตามใบอากาศยกทั่วที่ปฏิบสำหรับชีวิตระบอกวัดมันท้ายุคหรือไงมันท้าจืดหรือไงดูใบกวาดในจุ่มหรือกวาดใบเต้กวาดมีนสัจจะทอในจิตตัวอังปัญญานั้นสำหรับบ่มพลื้อ สำหรับจิมมี่เกียสปุจิปติปสำหรับบุญพลื้อมีเกียจิวัตรบอกว่าเพื่ออย่างนั้นไอ้ก็เช็ดดอกสไลด์ครบแต่งปัญหาในการล้างจุ่มปุ้ยจิวัตรบอกว่าเดี๋ยวตีหอยังเมื่อเป็นกระดิบจอมกูอนาคตอะคือทำไม่เอ้ยจีน่าสมกุมเปรคละเปรคละสมัยครูนี่จีน่าตินเตียโยเรียงล้วนเนี่ยเปอปัญหาเลยที่มีเพื่อร้อยสังบหายเนี่ยคือถ้าโกนโกนเชิญน่ะแต่ดาวมโยกคือหาจุ่มเนี้ยโย โยคนี้ต่อให้มาเอ้ยตามคราวเจอมาเอ้ยคลาสคนเลยแต่ชีวิตประการสอบกลุ่มโกนจังต่อโดยฉะนั้นวิวเด็กน้องพิบบนประกอบไปชี้เลยมันพิบประกอบไปชี้เลยประดามใจปีออกมาท่าโกนโกนกันแต่ตีมตีเดือดเถอะเยอะเถอะโรคได้คู่ดังใบจับนี่ประการครูซาทำไมก็ปัญไตกาโยกว่าน้ำมนต์เป้แต่กอดกอซางอนาคตครูซาทำไมนี่สู้แต่กอดบานสกอลอัมพีเอาไว้ได้ชีตำไรชีวิตเถอะกอดบานสกอลเอาไว้ได้แก่หายท่าสิกรายสลายเหนือกอดบานสกอลเอาไว้แดกแก่หายท่าสิกรายสลายเหนือ ก็ปัญไตก็ทักก็สลันคนนี้สลันยังสลันยังตามทิศปัดบกโกดแต่งปีนั่นคือสลันแต่เรียงเรียงรู้เนี่ยอัดบ้านสลันคนนี้แต่ไว้จะเมาเนี่ยสลันแต่บกโกดรู้ไงยัยเบอร์เซนจะเพกีมาข้างเอาแต่โกนเปล่าเพกีข้างโกนใส่เบอร์ตะโกนใส่ดึงในยัยมาตรายเอาไว้แต่ครูนกึศเอาไว้แต่ครูนจังคือท่าสลันจังแต่ปิงปิงจัดจังจังนะคือท่าโปร่งตามจังแต่ปัญหาบกเกยยัยมันตรายเอาไว้แต่ครูนกึศเต้เอาไว้แต่ครูนจังเต้อยู่ท่าเขาอากาศได้รอเต้ ยังอาสลันหรือมันสลันยังคือเพื่อแต่บุ๋มเป้ยเนี่ยเอาไว้ในชีวิตน้องเราบอกล้วนนี่มันบ้านบุ๋มเป้ยเนี่ยไว้ในชีวิตการเปิดการบุ๋มเป้ยเนี่ยไว้ในชีวิตเหมือนการพิกี้บางครั้งที่ได้ถ้าพิกี้บางครั้งที่ก็จังได้สลันดาบมาลุ้นไอ้ได้เอาไว้ในชีวิตบุ๋มเป้ยคอมโบเบอร์ตะลุ้นไอ้จังบานจีนจังบานลุยปนเน่ดอกเป้ยโกนโปรตุนทูบานตามเอาไว้เด็กลุ้นจังเต้สบายจังเต้อ๋อเลยแค่ละครเต้เพราะนั้นบุ๋มก็เพื่อบานเต้คือมีปัญหาเจ็บปัญห
chẳng bay thì nó như bóng có chạm đây như có sang chỉ cua sang mũi đây hay là chỉ bẩn đom nên sẽ đây sẽ lại nâng làm như bây giờ sẽ lại nâng hay thay cái áo về miền ốp bá sát nâng bánh hà nâng cả lang chỉ bẩn phật tê cái nhé chẳng hay ba cái tha chẳng mà người ta không ai nhớ à với đây bánh hà cả lang hay mình prom rồi làm nó sai đi
ทมแตงปากกาตรึสไลมวยเทียตรึสไลลบลบอันนั่งถามว่าอันนั่งบ้องใจก็ไปเจ้าอันปากกาตรึสไลมวยเทียตเออไอเดียเอออันนั่งวิทอมมาด้านเนี่ยอันนั่งมีรูปมีมีตุกมวยเลยประกอบไว้เนี่ยเรื่องไหนแต่มันเธอจุ่มเนี่ยบ้องปัญหาโจกเจ็ดบังการตรึสไลมวยเทียตแต่ไปลบอันนั่งเจ้ามีในประกอบปัญหาการทานเดียอะไรเดี๋ยวนั่งวิเรื่องทอมมาด้านได้จานนงเรียบวิตายจะป้าสักเกินนี่นั่งไงแน่เรื่องแต่งอ้อนี่เรื่องเปียปอนสมัติแต่พิมกาเวกเงี้ยแต่งกาปิเพียซาดังดาวดับใบโรคลำซาแต่ในดับใบยื่นตุกอ้อยโกนใจยื่นจมลองกล่าวนึงเทวจีมีกี้สำหรับกวาดดาให้ยื่นเหมือนน้อมนี่เทวได้ใบจีประกาศตรึสไลทำไมจวนประกอบดับใบเอาไปโกเตอร์ไงกล่าวทำไมจมลองกล่าวก็ปิบากกว่าเราไว้ได้ที่ผมพบตามนึงนะปิบากเราดับนอกสไลปุ๊ดนึงอ่ะยังไงบันสกจื่นเคยยังหอไงคือถ้าเทวตามแต่รอบโตในต่างอ้อนักมิ้นบอกปีบ้านหนึ่งเราบอกก้นได้มิ้นพิบจุ่มเนี้ยรู้เรื่องเรื่องลางไว้นะนักเป็ดได้ยังรู้เรื่องจักก็ถึงตัวมองก็ตาเออไอ้เจ็ดดังตาไอ้ยาเกปิดาไปไหนเกมันตะโกกิเธอเรื่องยังไงนั่งยังมือกระเลยจะมือปุบปุบอ่ะแม่เนี้ยปุบปุบจะก่อนได้ลูกเรื่องบ่มร่าเจนปีอาการกับนิบตุ่มเลี้ยมตุ่มล็อกปุบปีนี่ครูซาบอกก้อนอะไรเฮ้ยมันทอมานาเต้ไปยังมือดับนาปีวัดด่าเราบอกปุบปุบแต่สร้างบ้านไม่มันทอมานาเต้อุปสรรคคือถ้าอุปสรรครอบเมินยิ่งเลือกแต่ปลาไม่จมน้องปลาปากกานะปปุ่นแลกเจนเปียปุ๊บมาได้มวยแลกปีปปุ่นก่อนปีแลกปีบอมปอนใบแลกปีกายธาตรอสมบัติมุกมอดกันอายุบุญแลกอัมปีชีวิตระบอกล้วนพิษก็จะเปียเฮ้ยก่อนแต่ปลาเนื้อจมน้องปลาปากกานั่นคือถ้าปปุ่นเพื่อล้างประมาณโดยชีโร่ตำรอมบานตราดังไงชี้แนวเนื้อโดยชี้แนวก็จะบอมปอนชื่อรวมจิตได้สายมันแม่นได้สายเรื่องปปาเนี่ยโดยซาร่าเรื่องมาจำนวนแต่มาจำนวนเจียนประการตึกสไลลบประการตึกสไลลบปะผมบัดอาเอาก็อาคือลึกดาวมั้งนอนนี่ลบอยู่ๆต้องมีแต่จีบพนมเวียนไปในท่าอาโกนสาวไปในบาดพนมมั้งให้กับปูพนมมั้งไปในเลยเนาะตอนเจ้าเวียนไปบ้านนึงเราบอกโกน่าได้ชุบชโมลบางอย่างนั่งแบบมอยเตอร์เราคนเดียวมาเองถ้าได้ไลฟ์มีสำนักล้อติดปุ๊บบ้านเตอร์เราเคยเช้าใช่ให้ยกมาตึกสไลยกมาดักกระดาทีวีให้ยึดแล้วยึดเชี่ยยึดหอยลบทีละเห็นไหมมาจำนวนใกล้หอยยึดลบทีละตั้งใจเอาบรรลุแต่ชื่อเลือกาบูงซูงบอมสลอนไอ้เด้อังริบจังกูสกอตั้งดุมมันได้ทมอย่างนี้เลยสำหรับคนมวยเดียนะทีปีมันได้บางห้างอย่างปีสักได้สลายตะโกนเอาใจเตะบ่าลูกสำหรับตรงนี้เอาไว้ได้ชื่อสักได้สลายเปิดประกอบได้สลายเปิดประกอบมีในท่าไว้จีกได้สลายจีตัวอังสักได้สลายตัวอังสักได้สลายมีในตัวอังในดำนอสไรดำนอสไรเอาไว้ได้ชื่อดำนอสไรจะลืมปัญหาไอ้หายตาจีอังตัวอังเคยสลายโดยจีโดยจับสิจักเนี่ยจับสิจักจีตัวองศ์สไลสลายเนี่ยจังบ่อยยื่นตัวองศ์สไลสลายเนี่ยได้เทวดาจีดมนอสไลสแบบยื่นแต่งปีเนี่ยอันที่ฮอท่าเราเวียงพระได้ดึงปุ่นพระได้ดึงปุ่นยื่นรู้นั้นสำหรับบ่มปิ้งสำหรับการในสไลสลายอย่างนี้ตัววินมาเนี่ยตัววินมาจังสไลสลายอัปการนี่แบบยื่นอัปการนี่สไลสลายอัดคังอัดออฟอัดจันไนน์ได้สไลอัดไม่อัดแจ้งมืองี้ได้สไลอัดแจ้งการประมาทได้สไลอัดแจ้งกัดตัวนี่เอ๊ะอดจะเจ๊กอดครั้งนี้คือบ้าคืนไงเขาอันนั้นอ่ะโซรมเชียวไบส์ผมพลื้อสังครัวบ้าคืนไงตรายอ้อสบายเน่ยังฉบับสิจันนั่นคือทางยังรุ่นน้อยรึกระดมเวียนประเดี๋ยวปุ่นคือจีประปอนใส่ไงประเดี๋ยวปุ่นประเดี๋ยวปุ่นคือจีประปอนมุ้ยได้บ่มเป็นดมรายการไอ้คืนนี้แต่เว้นแต่มาได้สิได้สลายไอ้ช่วยบ่ยังโยนไปทำซาปันแต่ทิศประหลวงไงอาจารย์ไงบ่ปุ่นเคยประเดี๋ยวเขาคังประเดี๋ยวเราให้ประเดี๋ยวเคยปุ่นเขาคังเราจับตัวเนี่ยไงมุ้ยเลือกมุ้ยจำจับผมพ่อมุ้ยจำปากายจำดอกซาโดยเช่นในเวียบการพิบกายธาจำมือบ่มนำเนี่ยนะมือบ่มนำเนี่ยยังหายบานจีตุ่มดอกกลัวซาแต่งแต่การเมียนแต่งแต่การเมียนในซาเดียยืดอัดบ้านยกเอาไว้ได้จีตู้อ่องสิไรสลายนี่คือจีฉบับสุจริตนี่ได้จีตู้อ่องจีเบียกี้มุ้ยได้บ่มเพลือยึงนงการูเนื้อน้องกาก่อสร้างครูซามุ้ยยังอันนอมนี้สายโยบีฉบับสิจันนั้นดำเบย์โยฉบับสิจันทุ่ยจีมีกี้ในขนมครูซาบ่อยเยอะเป็นน้องให้ครูซาเยอะหนึ่งมีสักได้สกัดดอมรูมันเนี่ยมีกระได้อันนัตโซจับดำสกอตดำไลน์เนี่ยจับดำบ่มรางเนี่ยดอกพิบสมัตรองดอกมันกาเกย์แบบวันพูดพอกะฮะสกไงหนึ่งขนมครูซาสบายจับประเดี๋ยวผลก็มีพิบกะฮะได้ว่าเกย์แบบวันที่หนึ่งขนมนั้นได้จึงมีบางสักได้ท่าบ่อยเยอะมันเอาตามสักจะต่อสัจธรรมเทคือตกหนึ่งตามยึงระหดจึงตะมองเติมมาร้อยเพียร้อย
บ่ยืมมันโยรูปมุนในฉบับสัจจะนั่งทัวร์จีเมื่อกี้ดักนอมในกรงครูซาเยี่ยงเต้ปีโป้สัจจะทัวร์จีปุ่นลือจีปฏิบสมัยบ่มเพลือยยืงดังเจ้าบ่ยืมมันโยกเอาไว้ยี่ตัวอังเพลือมาดักนอมหายตายยืงโยใส่มาดักนอมยืงโยกการโยเขานั่งโยอาบยี่มาดักนอมนั่งแล้วจะอาบยี่ดักนอมยืงอาบยี่ตกไอ้ใช่ให้เราไปบ้านจะมันจะโจทย์โยต่อในหลวงโยมอ่านวัดนั้นมันพร้อมดาวตามสัจจะทัวร์อ่านนั่งบ่ยืมไปแต่เลือดแต่เพียบเจ็ดสายสับแทนนี่ได้ซาแต่
ตามดานสดาประบบจิกิดัมบงโซมันเจ้งลงลุสเรนเนียนกัญญาตามดานสดาประบบจิอับบานสควอลเบียตอนมีนเคยประซองหรือกระตัวอังอาจารย์นามวยยกสัจจะทอนยมมันเลียดนะให้เด็กครองกระซุ่งกับปอนเอาพรุ่งกระซุ่งเอาพรุ่งกอดบานโยเรื่องเอาทั้งเตอร์เรียนตะโกนขมายได้เหมือนนี้อับบานเตอร์เรียนตะโกนขมายได้โดยเฉพาะโกนขมายคือท่าทัวตามตุ่มล็อบต่อเนี่ยเนี่ยการมาออกดังไอซ์ ใบจะยืงบังห้างอ่ะตุ่มล็อบแต่งกายโยนเคาน์เตอร์นี่ก็ร้องตุ๊กตามยืงยังได้ให้เป็นแบบเนี้ยพัฒนานะจังหวะโกนใจแต่ก้อนต้องมีสกเลยสกสกเลยจุ่มร้านนะจังก็ปัตย์ปัตย์ได้ใจไปยืงยืงอัดบานเพื่อเปลี่ยนดีกรรมใส่มือสมแบบปุกวัดซะบ่าบ่าบ่าลงสระคิมเมียนมัดแผ่เหมือนเนี้ยไอ้ปุกบอกกอดนึงแต่เมียนปุ่นกราวยังนะจังต่อไปแต่เมียนปุ่นกราวมือเตอร์เหมือนดังจีปุ่นกราวนึงจะรุกหรือก็เสียยังไม่เต้จังโกนในสระ ได้เจียกายในโกนในสลอตเกียตีสไลน์ตีสังคมระบอบปกนึงปลายคลายตะจีทั่วไว้กับเขาทั่วไว้กับเขาจัดปกหลอดดอนมีนกาประมาณกาเตียนโฮไฮไอจังเทียดถัดตาให้ถัดไว้บานจีกาเกิดบอมนูนึงปลายปลูปีกาสไลน์มัลติสออฟวิ่งให้สมดุลมุ่ยเทียดถัดตากูนได้กับปงจะรองตกโดยซาอำเภอระบอบนุชานี่กูทุบแบบนั้นดับใบรุ่ยปิดตุกนึง ยังให้บ้านประเทศบอกยังมีสระสำคัญนะยังทำมนุษย์ทั่วไปกับปราการยุลการได้ก็ยุลถ้าโกนบอกว่าจิตติสลายเนาะเฮ้ยคือไอ้อย่าไว้ทั่วไปกับก็มันได้ประกันแน่ก็มันได้จับผมเขาให้มันได้เจ้าประกันนี่ที่ก็แต่งแต่ออกตัวให้โกงก็แต่งแต่เสียสลายก็แต่งแต่ปลอมไปตาถ่อมาเนี่ยกลายเป็นมีนพิซซ่ามือที่ได้ยืมมาการก่อนอะเจ้าประกันมือประกันโคยยังตั้งก็โกนตัวโยกอาสมเลงมือที่ละเนี่ย อาการยุลบุตรบานจำนวนมาการยุลจ้าฮะเช่นก่อนยุลอาการยุลทำไมมาจำนวนไปอาการยุลทำไมมาดอกก็จับดามเจ้าประการก็จับดามกัดตุกก็จับดามประมาทก็จับดามสอบเหมือนเนี้ยแต่อ่อนนึงจึงไม่ได้ทำมูลฐานมูลฐานในสำคัญจริงๆคือการยุลยังเบอร์เซนจึงยังพอดูอาการยังยดเดินแต่ยุลอาการยุลเข้ามาให้ยังคือทาสิกเรตุกวิการมีนเลยยังเอาพวกมาได้แต่อ๋อเต้ยแต่ก้อมบ่มเป่งตามอารมณ์ ก็เธอไอ้ตามอารมณ์ก็เธอไอ้ตามจำนองเราขมิ้นมูลธานิกาจำแนกนั่งให้จำแนกนั่งก็ประกอบคือสัจธรรมนั่งไอ้โดยเฉพาะยังเกิดท่าดมนอสไลดามใบไอ้พวกมาได้แต่อ๋อยังเถิดเกิดท่านะแต่งจิตวิตกลุ่นยืงแต่งจิตวิตโกดบอยืงแต่งจิตวิตครูซาบอยืงสำหรับสัจจะโลกบางปราบยืงไอ้ท่าแต่อ๋อนี้สัตว์แต่มีนคนดมไหลนะได้ขมิ้นนาโมยไอ้ปะปอบานที่วิจิตรดมไหลบอกประเสริฐในมนุษย์เหมือนเนี้ยจะให้ดมไว้ดมเป้ได้ยืงอัดยุลปิชบาสิจ้าเนี่
ณะอารมณ์ระบอยึดแต่กับตัวนี้เนี่ยสู้ตาตาหนึ่งชีกับพ่อระนาชีกับพ่อระบอในไอ้เดียการยูเข้าบ่าวปีในไอ้อัดพร้อมตัวตัวสกอตว่าสัจท้อไหมเนี่ยในเปย์ในไอ้อัดยูปีสัจท้อในไอ้ยกตัวสนะกับนึกหนึ่งการยูเคยระบอในไอ้อารมณ์บอในไอ้แต่กับตัวเคี้ยอาการกับตัวแต่เขาทั้งเนี่ยได้พ่อมาวิ่งมีการชี้ชัดเนี่ยปีการโตโตแบบวิ่งการมันเอาตุ่มไล่การมันสลับบังกอบจนการยื่นในเย่จะกระดาษโกเม้นปัจจัยการในเย่ระบอยึดวิเคราะห์ของปีฉบับสัจจะเป๊ะแบบเป๊ะเขานั่งไงเป็นการยืนต่ำนัวเป๊ะแต่ต่ำนัวนั่งได้กี่มันสลับยืนกี่มันเธอตามยืนนั่งไงได้ยืนประกันประกันยืนขั้งมันนี่วิตาจิกากัดกาโกนเจ้าวิตาจิกาปมากาเตียนเคลียวิตาจิกาเหมือนเอาต่ำไรเคลียอันนั่งไงสิได้ตุกคือการมีนี่เป๊ะแต่สิตุกการมีจับดังปีบ่ายมันนี่ปีบ่ายให้สิเราเนี่ยช่วยนะนะช่วยยังไงบาสจะทอนลูกปราบยืนปวดปวดลูกปันเถื่อการนั่งเอายืนไงปันใต้ยืมมันบานสบายอยู่ยืมมันปรมและบองเปรี้ยวเลียและบองกำลังกายดังใบพิจารณาดึงออกทั้งที่เฮ้ยแล้วทีนี้ดับน้านิตย์ช่วยเตอร์เราสัจจะทอนในกรรมที่ขมายปอเนี่ยตายแต่เลือกโยนหรือสมบัติสัจจะทอนยืมมันเลือดตาดังไงเฮ้ยปกดับใบชั่วประจานแต่เลือกปุ๊บศาสนาบ้างดับใบเลือกตำแก่งเอาไว้ในจิตริสไรปุ๊บได้ปุ๊บลูกบานตรัดดังลูกบานจองกรมเอายืมให้เปียใต้อากาศซ้ออากาศซ้อรองท่ามีประซองมีนาจามีปุ๊บบอสานนั่งเหมือนพร้อมฟีเยี่ยมสวรรค์ยุลอมปีสัจจะทอนั่งเต้นองนี้บังการตรีสไรทำไมจิตดับใบลูกของบานเอาไว้ในจิตดมนอสไรดมปุ๊บระบอปุ๊บเฮ้ยวิ่งนองนี้ทายยืมจิตเนี่ยคอนโทรลเชื้อแต่ตามมีกีอาวาระปุ๊บปันใต้คลำซาปุ๊บยังนองอัดนองนี้เธอพอนั่งเ
ครับซาปัดยังงอมในตอดเจ้านั่นให้ยังยอมไว้ในจิกาจุลคมมาด่าเว้ยเรื่องในสำคัญสัพไงในยึดทั่วสัพไงนี่วิจิตรที่ประมาณศาสนาถ้าเป็นจิตประมาณศาสนาประมาณศาสนาประชังยมุ่ยปุตศาสนานะเนี่ยไอ้เมื่อจีเวะผบวัดลางเว้ยประมาณศาสนาคือจิตตัวอ่องได้ประชังยมุ่ยปุตศาสนาให้ได้มาประชังปีพรบประมาณอัดเอาไอ้มนุษย์มีแต่ไรเอ้มนุษย์โยธามนุษย์กรุ๊ปโกรมนุษย์จีจวนมนุษย์บ้านมนุษย์มีฐานะ มีนขั้วมีนเตี้ยมีนกรอบมีนเจ้มีนงงมีนฐานะนุกรมระหว่างมนุษย์มนุษย์การมาสมาเนเต้มีแต่ไรข้อเนี่ยประมาณศาสนาหายเจือเลือดมนุษย์กุมเลือดยุทธศาสตร์ยุทธศาสตร์ครบใบยาดามใบกี่หายท้ามนุษย์จับตุกท้าประมาณศาสนากี่จับตุกท้าอธิเตบอกเกี่ยกี่จิตตัวอ่องเมียนจิมจ้าหรือปุกเก้ครูนปุกเก้ชวนในจิโอปกรณ์เลยก็เป็นแต่ปปุตศาสนาเข้าปีประมาณปปุตลงมาปุ่งเรียนท้ามนุษย์จิตตัวอ่องอำนาจในเลือดผ่านใดนั่นเนี่ย ยังมนุษย์ต้องอ้อตระแต่เราอำนาจเอาไว้ในจิตตัวอำนาจบอกล้วนมนุษย์การเมาคือมีแต่ไรจุ่มปุ๊กนี่ตัวเวจะเมาเหมือนแมนมนุษย์จวนหรือมนุษย์มีนขั้วเตี้ยในไอการเมาจิตโกนนี้โกนเปรียมโกนสไลด์โกนมหาสไทยอันนับเนี่ยเมียนหรือก็การเมาจิตโกนเนี่ยกรอเนี่ยหลงงงที่สกออับเมียนเต้ปปุ๊ดโลกธาพ่อมาเชียร์ในทัวบังการเมานี้สดสั่งแต่ละอ้อให้มีแต่ไรจุ่มปุ๊กนี่ตัวเวจะเมาจังมีกี้ปปุ๊ดกี้จีมีกี้ได้น้อมอ้อยมนุษย์มีแต่ไรจ
tới tới về nghe khơi cá bắt rót nè bà em chẳng thế dân nhộp như vô à vậy để chỉ cá vô khâu nữa vô khâu nhộp như tiêu tụt thưa to to nè nữa đại việt ban là tập hợp sập ngay cứ mình u chặt đam chọn bạc can sập đi nè chặt đam vô thảo ok nó rô xi miệt ban đại sa kỳ phăng thư bom thư tiền đấy chẳng chịu vượt phò kế cua sa kỳ lên tận đại tới ai dân ban thư bom thư tiền nâng cua sa dân việt cro là hem là ham vi vi từ nia chẳng tới lục bạch bạc nè đòi bạc can nam xem xây tàng on nâng sót tay chỉ ca pro đất pra cha trên pi mi kia của phật tàng on đối chiếu này chúng kết tha tàng on nâng hai đại thưa ai bất ca vô đăng bọc chi bồ tát khâu hay ta ca vô đăng chi bồ tát khâu hay vi vi từ nia đối chiếu của phật lục trai thanh sắc đầy tu ca mà bia bị chiên chẳng bà bà nó phải hạ bay đôi chi mình toàn ban là chơi sầm nô là bỏ khi nhom mùi tiền bà mấy miếng sầm nô pì sầm nô trong cõi thạch ta câu nè đại là cũng phong tại từ tu tục pì ẩm bơ là bỏ hầm nước chả nên thạch ta thua giang na đầm bay đọc luôn chạy pì thì tụ nâng đời ra tại thua bây giờ khó thua bây giờ kinh anh lấy để sao để bàn nhà bà cha chăng anh nâng trong cái thạch câu nâng mình miên mà show bài cài pì โอนนั่งเตลแต่สไวโรกเอาไว้แต่จิตตัวองศจักรฉบับศจักรทอนั่งไอ้ปีพุธฉบับศจักรทอนั่งเชียร์เกี่ยวกับจิตจมไหลกรุ๊ปแต่งปัญหาแล้วโดยเฉพาะปัญหาปุ๊กมันเอาจมไหลปุ๊กเธอไอ้กูเข้าได้จนนั่งจิตปัวปุ๊กจังให้บ้านปอนเธอจับตามสไวยูลองปีฉบับศจักรทอท้าปอนการเมาเหมือนเหม็นการล้างเมาบัดออนหรือกูเท้าเตี้ยหรือกูมันตรมตรังโดยเฉพาะปุ๊กท้าเต้ เบอร์เซนเจียวปุ๊กควาทายืนจังแม้นก็บรรทัดสัจจะทอยืนเหมือนแมนเจียนจังเต้ยืนการเมาคือการเมาตามทอตามตำไรในทอมันเจียนในทอได้ตัดตายยืนเมาปุ๊กนี่กรอนแต่จีเนี่ยบรรทอปูเจ้บรรทอปูยืนเมาเต้ก็บรรทัดก็ขมิ่นอำนาจเลือกรุ่นกวาดให้ก็ควักขมิ่นอำนาจเลยยืนเนี่ยเบอร์เซนจีกวาดเจียวปุ๊กจีเนี่ยบังการยืนปุ๊บประกอบแมนเนี่ยกวาดเถื่อมิ่นอำนาจเลยยืนเนี่ยกวาดทาเอาในหล่อคือหล่อเอาในทาขวักคือขวายปุ๊กกวาดจีเนี่ยบังการก็มิ่นอ
ปีผู้ก็ยินดีบังการจังมันในทางยังไปจะเลือกสัจจะทอกวัดควรแต่จีเรียมชุบบ้องแต่กฎการมาเลือกผ่านได้คือเปรียบตัดมุนยืงกวัดจีกับรู้เป็นแต่กวัดจีกับรู้เพียบแต่บ่มร้าเอาไว้แต่จีตำรวจกายยืงเด็กโกงง่ายไทยยืงทุ่มลาวแต่จังยังก็ท่ากลายนั้ง อำนาจจากอ้อมมันเป็นทนายเรือปกทายยืงอ่ะกว่าจึงอ้อนคืออ้อนยืงหลงงงคือหลงงงเต้คือนิติมุ่ยกับปอนเตอร์สวรรค์ยืนปีศาจฉบับสัจจะท้อตีปีคือปอนมีตำไรโดยจุ่มปูสัจจะท้อนะจังเบอร์ปอนยกฉบับสัจจะท้อยมมาฉลองตุ้งเบอร์ได้รูปปอนกับปงเธอคือข้ออะไรนะปอนกายอะไรนั่งยังคือตาจิบปอนไงก็คือมีตำไรโดยจะไว้เดชสัจจะท้อประกาศยังเมาจังยังให้บ้านยังคือทาสับไงนี่มันดูโยกาโยระบอกล้วนโยตะกัดตัวคืนนึงให้ได้เพื่อเอาไปมีการชี้จับ โดยที่ปอนพร้อมนั่งเบอร์เซนที่ปอนพร้อมอันเดียวปีศาจจะทอดที่ปอนพร้อมนั่งกุ้มนั่งกุ้มให้เป็นสอบประพกเวนแต่ก็เพื่อ
chẳng sao thưa anh cùng trai thương trai chẳng quát đẹp lá vì ớt sừng khơm đẹp lá vì tôi chết tôi chỉ phật đà phật si tôi chỉ khai cương nhiên tôi ta mất phe nông phở cọp sinh sinh tiền đối với tùng vơ đại dương cắt tô con không bị cà phật nữa ngày cao vì chia chia thân nam muối vì chia cắt ta li co muối chủng rồi con từ phật phật khó thành tiền đối với này ở phục mà đại bởi sinh thì dương chỉ ở phục mà đại mến dương tập can tam sẽ trả thua tôi dương chỉ ở phục đỏ phật phật khác bàn tay bởi dương mình can tam sẽ trả thua thế dương từ chia thì từ co sầm lập con đối với này phục mà đại cùng rút thời bị chà na làng quen bởi sinh thì dương mình ban yoga vậy để chỉ sẽ trả thua thôi chỉ mi kia tiền không ca kết nô không ca chà na tiền ca này gì đây nô không cù sa dương thế dương phật khác chỉ khai chỉ thì từ co mỗi đại mình đang luôn thế đối với này hai đại phổ phun đô ta sẽ đầy tu cao mà bị ảo trí đầy sao mà đăng nâng hay ban chỉ không bằng thưa à thưa mình đăng đấy đại vì khách tu mà nữa chương bài này ta cả lại nâng à cả lại nâng à bởi chương rung chi ta có bản score ông pi vì sao pi nâng đồng lại được thông tin này sạch chặt thua nhưng cứ ta sạch chặt thua cứ bất chi miên đồng nó sai lõ lõ na sầm đập chịu bất dư luôn này phần tài dừng cua ai sao sai đầy sao tài rướng cái ta đôn ta bởi ai chỉ cao bởi dưới nó chờn được bằng riêng ở khám bấy những cư thà bảo nạch mỗi cư thà kiếp sẵn gót ở nơi thư tam tùm lọt. Bà lúc sẵn ọc cùn xâm rạp ca bỏ sẵn rạy kẻ tôm tên ơn bánh hạ khu xa nâng sẽ gây dân lành. Bà lúc sẵn khám chóng chẳng biết xu lô mùi xâm nô tiết kẻ tôm tên thà ta ca dù khâu nâng ạ. Rồi hốt đó là chanh chi tử vừa khâu đá nâng ạ. Chứng ca dù khâu nâng miền bàn chlông cắt ca bà cha hai bạn chỉ mình đâu nâng thưa tới tới việc khâu trên chỉ Paul với ông bữa khó nhưng tới khi ông phát âm như vậy lại đứng tập bút lục thao dừng liền sự bị sám thị sám thị nè sám thị đứng được nông sám thị đứng bên đây là vì mình thiết bày tì môi cứ ao dừng lứ ông pi thò nó cứ bập sự chạm nữa ấy tì pi cao bị dừng lứ hay dừng vô tới pi cha là na phải tìm toát ở khơi khâu nâng tới hai tỷ bảy cứ dương sầm rạch vô, ta dương trong đào tam biệt kỳ trở, rồi cứ dương trong đào tam biệt kỳ khảo dương sầm rạch, chẳng mình nói mình nè, ba mình thưa chết sầm thị thượng tế, và có chia mình đăng tha phơi nào mùi trở, phơi nào mùi khảo tề, ba ông chân bí thưa vây vây sập ngay để mình thưa sập ngay nên cứ ở bán bị cha ra na thế, ở bán bị cha ra na thế, cứ thưa tam tụm lót lư to to khnết thưa to to khnết đầu miến ca bị cha ra na miền này thà ở miến ca sám thị thế, cả những ở miền sám thị miền này dương tụt tu yộc tèng đỏ lại lư mấy tụt tu yộc mỏng chẳng ngay, cái thưa mấy thưa tam cái chẳng ngay. Bất đắc bây bán khơi nhìn miền là bộc cô khác cái sám thị cái bất này tức cái từ sám mai tức khơi nhìn na bò kêu bò cả hôm เคยทานซัวนู่นนี่นึกคิดทาจิตการสมาธิบางทีได้สมาธิมีในธรรมไม่ได้ยิ่งแบบมันทาตีมวยเอายิ่งลื้อลื้ออมปีปัญญาในท่อปัญญาในท่อเนี่ยปัญญาในท่อพอต่อมายิ่งโยมมาปิจารณาอมปีปัญญาท่อนั่งอ่ะตาตาเวียนอัตตนัยคลำซาแบบหน้าตีใบคือยิ่งสำหรับโยบุญยิ่งเจตหาใจยิ่งโยมมาอ่านวัตตามคลำซาหนึ่งเต้เวียนหนึ่งคอยพอละยิ่งเฮ้ยปีพุทธฉบับสิจ้าลูกแบบท่ามันนู้นมันแม่นชีมันจ้าเล็กนู้นไอ้เต้มันนู้นชีอุปกรณ์บำราคลำซาในปัญญ
ยังไม่จักล้านเราเพื่อเดี๋ยวยืมทั่วตามอัตโนมัติเรื่องบ้านเสกได้สลายอยู่การล้าง ด้วยสโลกโก้ยังไงจังบ้านสโลกโก้ฮบสโลกโก้ก็เถิดเถิดยังไม่มาจริงสโลกโก้ไปเนี้ยตอนเด็กยังดังองค์ปีคลำซาอัตโนมัติระบบนี้เนี้ยบ้านยึดเพื่อตัดนิมุตตามกรรมตำหนักการนิมุตตามมุตตามบ้านมีจริงสโลกโก้ยังฮบด้วยเช่นนี้นึกจิตสัจจะให้บ่ยึดตัดบัตรพเนจรมาสมัยสมัยสมัยไปเลยโยสัยแต่สมัยสมัยโยไอแต่เกิดปีพุทธศักราช1500นู้นคือจีโอปกอบบัมรายคลำซาปัญญ์มนุษย์มันไม่บัมรายเอาไว้ในจิตตัวองค์ล้วนเนี้ยบัมรายคลำซาปัญญ์มันเนี้
ทุกอย่างเรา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 
ตีปีเนี่ยไอ้เดี๋ยวสกอร์ปีรูปมุนรูปมุนให้ไงสกอร์รูปมุนเนี่ยสกอร์รูปมุนไงยศตาอันวัดได้ไปเจงเกียร์จำลายเยอะมันยังไอ้เจ้าบางยังจองเช็คกันนัดไปเชียเสียยังกลัวบัตรในสมาสมัยเด้อไอ้ไปเจงยังมาเบิ้งแต่ตอนไปตะล้อแกล้งมาได้
đam chế như anh này anh chế từ chi nè đại bản lòng cho bán tôi tận này anh đang tao mà ra để dễ âm pi từ đây này sao mấy cả này sao mấy cả được cái tí môi mi là nhạt môi chẳng tử chế cái thứ mấy cái rubip thứ đó sai mấy cả cái tới sao mấy cả mỗi cái thao tòng đá viêm miên viêm miên sao mấy cả pi đạn tâm nia cái hai sao mấy cả viêm miên chụp não pi cái nứt khăn này muối khăn này muối hai cái đạn tâm nia màu chứ sao mấy cả cái gì đó sai chế anh đã bẹp con là nhạt ấy cái bỏ mặc hàng hàng chuyền เนี่ยอันนั้นได้ขึ้นเป็นอภิปรายปนปัญญาเอ็กซ์บอกมาขังสนามโดยโดสัญญาเป็นอะไรบอกมาอันนั้นบุกมาได้โดอันนั้นบุกจนได้โดเกิดโดยอ่อเต้ยังจังเกิดปุ่งรุ่นปุ่งรุ่นอาคลำซานในปัญญาเอ็กซ์เนี่ยออกมาบุกปีเอ็กซ์โดปรามเอ็กซ์จะสอดโดใบเอ็กซ์เนี่ยอันนี้บุกโดในเต้ซาปุ่งใบเนี่ยปุ่งใบบุกปุ่งใบจังเต้ยจังยังเจอรอยอันนั้นเอ็กซ์วิสมาหนึ่งปุ่งใบวิสมาโดปุ่งใบหรือปราม เลือกใบยังต่างนะที่หอจังไม่ได้ทำไหมมีในท่าต่อแต่ยังดังอัมพีรูปมุ่นนั่งในเตะที่ในการเฟื่องนะบ้านยังแต่ดอกสไลด์จมนอนดังกายอันนั้นไม่ได้ทำนั่งที่การดอกสไลด์จมนอนจมนอนคือดำนายปัญหาก็ได้ปัญหาจมนอนแต่ยังมวยเต๋อยังดอกสไลด์ดำไปดอกสไลด์บ้านต่อยังเจอรูปมุ่นนั่งเจอทุกสิ่งบอกบ่เวียจังจงเว้นปัญหาชีวิตรุ่นนี้เปียกปอนจมเนื้อเปียกปอนใส่ใส่นั่ง คือทัศนะคุณศาสตร์นั้นคือทัศน์ดามเจงไปยืงสวงยุลอัมพีคลำซาในมวยในมวยไอ้สควอลอัมพีรูปมุ่นนั่งคลำซาแต่ในบอบีเต้ให้ยิงโยต้าอันวอเตอร์บ้านวิจัยพอเลยยืงเจ้าไปยิงแต่บัดในบูงสูงบอลสันบอลสันไปไอ้บัดในไปไอ้โดยเฉพาะวิจิเรื่องการวงเวงเตี๋ยบบัดวงเวงแทนเตี๋ยบบัดคุณลูกศาสตร์จะทำไมลูกศาสตร์สมนุชมกรอยเตะตรงตัวนั่งเทียนบอดบอยยืงถ้าตาการยุลเข้าบ้านบัมพลายอย่างไวคลาสติดดอลสุ่มกุมมันดู ปัญหาการโยกข้อคือจิตที่ตะกอมวยได้ยื่นมืออัดเขินได้ยื่นมืออัดเขินตีมนุษย์เนี่ยมันเนี่ยสับทั้งไงนี่ยิ้มเฮียนอาหางถ่าเตียงเนี่ยเมียนเตียงเนี่ยทมเตียงประซองเตียงก็ฮอคือท่าวิตเตอร์เนียวิตเตอร์เนียมีตุกครุบครุบเนี่ยตุกหนึ่งหายเบื่อยื่นใจตามปุ๊บท่าตุกมาปีอาบีจีอาบีจีนั่งแผลมาท่ากายโยกข้อพิสัจจะได้ยื่นเหมือนบานสกอร์อัมพีสฟอร์สัจจะเป้ได้ยื่นเหมือนสกอร์นั่งเนี่ยนักจิตที่ตะกอได้บ่มพลายเสกได้สกบอมปองรอนไงเหมือ
ได้บ่มพลายสิกได้ซกบ่มพลายพิจาระบ่มพลายดำไหลเด็กนุ่มนิ่มจีบมนุ่งแต่งอ๊อกเนี่ยบ่มพลายสิกได้สังคมบ่มพลายสุดแผ่เหมือนกุลบ่มพลายทรอบตลอดบัตรเลยพบพายได้เนี่ยนี่อาการโยนข้อนไปชี้ที่ตะก้อด้วยใช่ไหมซกทั้งไงยังเคยเมื่อตุ่มนวดขมายยังซกทั้งไงไปชี้ปรดสอบนิยุรอมันไตรนิยุรอมไตรโลกเมียนกีฬาลูกคอมกาเปียไว้แต่คนคอมปรังเถื่อด้วยใช่ไหมตาลูกนิยุรอมไตรก็ดักนมประเทศก็จังเข้าอัดก็จังเมียนตกอัดก็จังไอ้มีเรื่องอัดท่าอัดเถอะสู้ไปชี้ปรดจังประตูลูกนิยุรอมไตรท่าอัดเถอะจังเจ้าประการก็ท่าอัดเถอะเจ้าตัดซอกเรียนเคลียร์คนนี้นะก็ปัญญาให้ดำเนินการการหลักอาการโยนข้ออาการโยกข้อใดยื่นมันสควอตต์ลำไรนี่อาการโยกข้อใดยื่นมันสควอตอัมพีในกระตับประกันตัวตีอาการโยกข้อใดยื่นมันบานสควอตอัมพีเอาไว้ในจิตสัจจานึงอ่ะให้เวียตุ่มหุ่มทมเทงนะยื่นเคยเดี๋ยวสักไงสักทำไมในมิ้นแต่มิ้นตุ่มนอ่ะตุ่มนอในแต่จิ้งจ้ำในแต่ริทมเตอร์ทมเตอร์นั่งปฏิกรรมปุจิเนี่ยยังมาในทางยังเคยเสียกันได้ตุกเวียตุ่มนี้สักไงแต่อ้อกรุ๊ปแต่งปัญหามันท่าปัญหาขนมครัวซามันท่าปัญหาในขนมสหกุมมันท่าปัญหาในขนมปฏิระวังยื่นกระทำมันท่าปัญหาขนมปฏิปัญหาปิดภพโลกเตี้ยแต่อ้อในซับซังแต่การล้างเจงปีกาได้เหมือนสกอตอัมพีสตรายเปิดประกาศเฮ้สตรายเปิดประกาศระวังยื่นเหมือนแม่มนุษย์นั่งมนุษย์เต้สตรายเปิดประกาศระวังยื่นคือจิตกายยุลข้องได้ผลปลดลูกท่าอาบิชีเนี่ยบ่ลูกท่าเอาไว้ได้ทุ่มเอาไอ้มนุษย์ยุลข้องคือประเด็นเจงปีเยื่อนอนคณีปะในแซดหนึ่งลบกายลบอาไว้ได้ที่สัจธรรมปัจจัยสัจธรรมนั่งบานเคยในขนมสุพรรณได้ตัดซอยืนเคยพอนั่งตอนในแต่ขนมหลุมห่อในแต่ขนมจอจำได้ดังมวยนั่งให้เธอมายืนมือไอ้มือเคยดำใบเยาะมองอันวอนทำใจละยืนกระทาศพทั้งไงยืนกระทาในขนมจอหลุมห่อมือเคยเตะปัจจัยยืนปลาตูสับบ่อไงบานในสายช่วยยืนดอกต่างหางมองไงบานในสายช่วยยืนรูนในศพทั้งไงลานมาโตภายในเวรบานในศพไงในสายในสักจอลในเช่นในขนมหลุมห่อนี่วิจิตรอังจำลายในขนมนี้เบอร์เส้นจะยื่นพิจิตรพิจารณายื่นหนึ่งคือจำลายวิบันข้อพิเนี่ยปลายเราเคยเนี่ยกายหรือนอป
สัญญาการนี่ได้ยิงอาจปราตูสับบานประตูตัวบานตามประปอนแกนอบจับโยนั่นนะเบอร์เซนจีขมิ้นอาคำบังในขนมนั่งได้เบอร์ยิงโรมเคยยืมมันอาจปราตูสับบานในสับไงดิยังในขนมนี่ด้วยขมิ้นได้เบอร์เซนจียิงจ้องเราใส่จัดท้อใส่จัดท้อในขนมนั่งไม่ในขนมตามเจ๊เป็นไม่ในขนมได้เป็นในขนมตึกในขนมพลายเชื่อได้ใส่จัดท้อในขนมลมหอนั่งไงให้จับมาปุ๊บปุ๊บก็จะเจ๊มาจะเซ่เมาคือเราจึงในสวัยโรคในขนมลมหอนั่งในขนมปัญญาได้ชีลมหอนั่ง แม่เนี่ยนั่งไงจังให้บ้านจะเคียงเปียบทาเรื่องมวยได้ยิงเตะน้องเนี่ยบางคนเนี่ยเมื่อมันนอนที่ท่าสตรีระบายยิงปิดประกอบเหมือนแม่นที่บอกกูเลยสตรีระบายยิงปิดประกอบคือจีการจุลข้อเจงปีสัจจะโดยเฉพาะดัมนอสไรดัมเบย์เอาสังกุมครัวซาก็โดยเฉพาะประเทศระบายยิงแต่มูลเราเวียงจนเชียดยิงแต่ก็เราเวียงถนัดดักนอมเราเวียงไปที่ประกอบแต่ก็เจสรอลังในหลังบ้าน ดอราบนายยิงบานสกอตสตรีปิดประกอบระบายยิงคือการยิงเข้าให้ดับไปยิงบานสกอตฮะที่การยิงเข้าต่อแต่ยิงนอมเนี้ยสวายยุลอมปีเอาไว้ในจิตสัจจะทั่วบ่ายยิงมันย่อเอาไว้ในจิตสัจจะทั่วมาเลือดต่างเตยยิงนั่งมันสกอตสตรีระบายยิงเตยหายยิงนั่นแต่เจ้าประกันบองปอนเราเวียงจุนรุมจิตเราเวียงจุนรุมจิตหนึ่งจุนรุมจิตเราเวียงไปได้หนึ่งปอนเราเวียงปอนหนึ่งก้อนเราเวียงไปได้เราเวียงกระปุกหนึ่งก้อนเฮ้ยเราเวียงจมเนื้อ เอาไว้ในตรงเมื่อเรื่องทุกสักไงนี่เวียสตัยจิกาผมพ่อนออกผมพ่อนออกโดยเช่นนี้ยิมเกิดทาสิกในตุกเวจันนี้นี่คือเวียทมเทงนะได้ปีมวยจำนวนเติมมวยจำนวนเวียการแต่บังกอปัญหาทมเติมทมเติมทมเติมโดยเช่นนี้ยิมเกิดทาดมนอสไลมีแต่บุญกุศลปีนี้ตะมกจุดรวมเจียตรสวัยโรคเอาไว้ในจิตสัจจะทอมันไม่สวัยโรคยิ่งดื้อมันไม่สวัยโรคบุคคลนามวยดื้อสวัยโรคสัจจะทอสัจจะทอนี่ให้เจียดมนอสไลร่วมสำหรับจุนรวมเจีย บ่ดูชนะยิมเกิดทาดำใบดอกไรก็มีแต่ปนังดิให้ขนมนุ๊กนี้ยิมกรอนแต่มีดังท้าขยมบานฉลองกัดเปล่านี้ใครขยมบานดังท้าสัจจะทอมีหน่อใบกล้าให้ยิมอาจจ่ายจูนบ่อยจุนรวมเจ็ดดังท้าสัจจะทอมีไอกล้าดำใบจุนรวมเจ็ดโยตะปิจารณาเตรียมตัวดำใบดอกจมน้องแต่อ้อแต่มีในขนมชีวิตบ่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 บ
dân bà nói. Ất bàn thế. Mình ấy. Bà dân khinh tất hay dân mà đua hoa phát. Số ta tất chua dân dạng mày. Bà dân khinh phai chứa bà dân mà bê một hôn. Ta phai chứa chua dân dạng mày. Mình ấy. Dân sẽ chạy thoát cho mình sức bằng hai. Từ căn chứa rùm chết. Còn bà ta bà chứa rùm chết. Nó biết đà hùa. Nó biết đà rùm lớn. Nó biết mình bạc này mơ thế. Số ta ta sẽ chạy thoát. Từ chua chua rùm chết dạng mày. Mình ấy. Mà. Chắc mà khiêm phía thả nó lên cầm lúc, tại lúc về lia, bà dân nó tại lúc như thế vậy. À lia ta, phía thả chui nà bàn đi, chẳng bà phụ phụ thả, khuôn tì bằng khuôn. Bà dương mình xoay rốc ở bây đây chỉ làm nó xoay rùm, xoay rùm luôn như thế. Nè, nà thì chui dân cát, bà phía thả nó lên cầm lúc dân nó tại lúc về lia ấy. Bà phía thả nó bôl cầm phắc, bà dân nó tại phắc về bôl ấy. Hay bà phía thả nó vì nia, công phẩm mát, dân ta phẩm mát, đây phẩm mát vì nia, bà dân phẩm mát vì nia ấy. Hãy xúc bình ná chui dân cái, bình ná chui khát. Bởi bình ná chui, đảm bởi bình ná chui, tôi chui đồ này nâng ấy, đè luôn thì bằng luôn á. Bà. Bà. Bà, bình mất dịch tìm mẹ trái, nè tí chú phụ thực can sát chạy thò thân cung, mà bà phụ chú khu mai bọc, krau bà thiên bọt, mà nút vừa vầy vầy, cứ bầm ra ôi ca, dù là bọc luôn, khuyên tham bọc đó chỉ cho mình chọp hỏi. Bà, khuyên bàn có xôm thlam nó cun, tất đó cả tàm đàn thất đáp, ไม่พอจะโยพองได้ให้สมอคุณมูจิตคือตัดดาวิคุณบันดาบอยยิ่งประจำสัปดาห์คือลูกพวงสระอคุณจุบเรียบเรียลูกสระบันบ้านสมอคุณสมบูรณ์บ่โลกและสนามประชุมไม่พอจิตีกรุบรับอ่านการปฏิทินสายระยะเปรย์มือเมาบ้านมักดอลตีบรรจับหายยิ่งขยมเจมิมีดหนึ่งสักการะในประชุมไม่พอโซมประสิทธิ์ตะโพใจเสรีมงคลจูดดับไปเม็ดและสนามอจูบตายสำนางละอ๋อสกปรกเพียบบ่บ่ประสาหนึ่งจงใจแนวรอลกรุบเพียรกันการีโซมอคุณ